화보 감상이 단엽종, 후육질의 넓고 짧은 잎이 연출하는 단소성의 미약은 입장마다 고르게 발현되는 나사지로 완성된다. 우수한 단엽종이 갖추어야 할 여러가지 요소들을 고루 충족시키는 개체의 특성을 돋보이는 배양으로 멋지게 발현시킨 정승영씨 소장난이다. 중투호 진주수, 때로는 높게 때로는 낮게 중수협이 만들어내는 아름다운 엽성이기에 짙은 녹색과 맑은 황색의 대비는 더욱 돋보인다. 우수한 중투호가 만들어내는 멋진 공간미를 고스란히 펼쳐 보이며 눈과 마음을 동시에 사로잡는 김기봉씨 소장난이다. 산반 두왕골, 탄력적인 노수협성을 곁들인 탄력있는 입장은 자체만으로도 아름답고 전면을 물들이다. 입끝으로 집중되는 선명한 산반은 오래도록 유지되며 감상미를 높인다. 입듯 산반이 갖는 매력적인 요소를 제대로 선보이고 있는 박영환씨 소장난이다. 사피반 미리네, 살짝 권협성을 섞은 입장마다 입 전면에 걸쳐 발현되는 녹점들이 환상적으로 박힌다. 오래도록 유지되는 전면 사피반의 힘찬 용트림으로 오래도록 사랑을 받고 있는 사피반 미리네의 의용을 빼어난 배양으로 유감없이 펼쳐내는 빈영호씨 소장난이다. 중투 금강산, 이제는 이름만으로도 묵직한 존재감을 선사하는 금강산이다. 대협성 광협에서 연출되는 맑고 짙은 녹과 황의 어우러짐은 볼 때마다 장관이 아닐 수 없다. 돋보이는 배양으로 우수한 개체의 특성을 멋지게 발현시키고 있는 고현만씨 소장난이다. 복륜파온, 짧다 싶은 입엽성의 입장마다 선명히 둘러진 설백색 테두리가 연출하는 공간미는 가히 환상적이라 하겠다. 윤기 흐르는 입장마다 입 밑까지 깊고 선명한 설백의 테두리는 특히나 노수엽성을 보이는 입 끝에서 더욱 화려히 빛을 발한다. 단아한 기품이 흐르는 복륜파온의 매력, 김성민씨 소장난이다. 단엽서반, 설화, 후육질의 짧은 잎은 깊은 배골로 더욱 강인하게 보이고 그 입장마다 선명하면서도 부드럽게 발현되는 서반은 가히 일품이라 할만하다. 강인하면서도 부드럽고 부드러우면서도 화려한 단엽성 서반이 선사하는 눈부신 공간미, 김기봉씨 소장난이다. 중투호 신문, 바탕색인 짙은 녹이 선명한 테두리를 이루고 그 안을 말고 짙은 황색의 중투로 가득 채웠다. 신문이라는 이름만으로도 개체의 존재감은 주변을 장악하기에 충분하다. 넓은 입장에서 연출하는 맑고 짙은 녹과 황의 하모니, 안색은 씨 소장난이다. 호피반, 야호, 입장마다 때로는 선명하게, 때로는 부드럽게 이반성 도우를 드리고 있다. 중수엽과 수엽성이 어우러진 아름다운 입선마다 짙은 녹색의 바탕에서 폭넓게 발현되는 황색의 호피반이 연출하는 힘찬 하렴이 김찬숙씨 소장난이다. 중투호 숭정, 짙은 녹의 테두리는 기본으로 안으로 맑고 선명한 황색의 중투를 드린다. 특히 연해 중투호에 비해 짙은 감모자에서 흘러내리는 녹줄 등 강하게 중화포의 예를 보이며 더욱 강건한 분위기를 연출한다. 대주에서 발현되는 강건한 녹과 황의 멋진 대비가 일풍인 장기생씨 소장난이다.